చేతిలో ఉన్నాయిరా, బాధ్యతగా మెలిగితే నువ్వే భగవంతుడురా. ప్రజలందరి ప్రాణాలు నీ చేతిలో ఉన్నాయిరా, బాధ్యతగా మెలిగితే నువ్వే భగవంతుడే. ఈ ప్రపంచ దేశాల నుండి మన దేశంలోకి కరోనా మహమ్మారి అనే వ్యాధి మనకు వ్యాపించింది. ఈ వ్యాధితో ఈ వైరస్ ప్రజల్లోకి వెళ్లకుండా పూర్తిగా నిర్మూలించడం కోసం మన దేశ ప్రధాని మోదీ గారు ఆదేశాల మేరకు లాక్డౌన్ ప్రకటించారు. అలాగే ప్రపంచ ఆరోగ్య సంస్థ ముందుగా జనతా కర్ఫ్యూ, అలాగే ప్రస్తుతం లాక్డౌన్ ఈ సందర్భంలో పేద ప్రజలందరూ కూడా ఇక్కడ ఇబ్బందులు పాలయ్యే పరిస్థితి కనిపిస్తుంది. దీనికి ముఖ్యంగా పోలీస్ డిపార్ట్మెంట్ వారు, అలాగే ఆశా వర్కర్లు, అలాగే హెల్త్ డిపార్ట్మెంట్, స్వీపర్స్ వారి సేవలు ఎనలేని సేవలు మనకి అందిస్తున్నారు. మనం కూడా ఈ అన్ని డిపార్ట్మెంట్లకి కూడా సహకరించి మనం కూడా అందరూ దూరం పాటించి, అలాగే మాస్కులు ధరించి, అలాగే శానిటైజర్స్ గట్రా ఉపయోగించి ఈ కరోనా మహమ్మారిని మనం అందరం కూడా కలిసికట్టుగా దీన్ని దూరం చేయాలి. ఈ కరోనా వైరస్ను మనం తరిమేద్దాం. అందరూ ఆరోగ్యంగా ఉండాలని చెప్పి కోరుకుంటున్నాను. అదేవిధంగా డిపార్ట్మెంట్స్ వారు ఎవరికి కూడా ఇబ్బంది లేకుండా వాళ్ళు చాలా ఆనెస్ట్గా చేసుకుంటూ వెళ్తున్నారు. వాళ్ళకు కూడా మనం అందరం సహకరించాలి. అదే సహకరించే విధంగా దానిలో భాగంగా ప్రజల ఆరోగ్యాన్ని కూడా మనం దృష్టిలో పెట్టి ప్రభుత్వ ఆదేశాలన్నీ కూడా మనం కరోనాని పరివేద్దాం, ఆరోగ్యాన్ని కాపాడుకుందాం. సర్వేజన సుఖినో భవంతు. మన పరిసర ప్రాంతాలను పరిశుభ్రంగా ఉంచుదాం. కరోనాని తరిమి కొడదాం. అందరి ఆరోగ్యాన్ని కాపాడదాం. ప్రజలందరి ప్రాణాలు నీ చేతిలో ఉన్నాయిరా, బాధ్యతగా మెలిగితే నువ్వే భగవంతుడురా. ప్రజలందరి ప్రాణాలు నీ చేతిలో ఉన్నాయిరా, బాధ్యతగా మెలిగితే నువ్వే భగవంతుడే.